สวัสดีครับ ผมพายุรุ่นอีสานบ้านดงน้อยครับพี่น้อง มื้อนี้สิพากันมาขึ้นเฟียงละ ก็มีตู้เลยสิมาย่างเนี่ยครับพี่น้อง นี่ มา มีตู้ตำนี่แหละครับ มันก็มีอุปกรณ์ ตะไคร้ กระเทียมครับพี่น้อง มีรสดี มีน้ำมันหอยนะครับ ชูรสปรุงแต่ง เดี๋ยวให้ตู้ตำกระเทียมนี่นะครับ พอมีตู้สิตำแล้ว พายุรุ่นสิพาไปเบิ่งบ่อนนั่น พายุรุ่นสิเฮ็ดกองเฟียงให้ถ่าแฟนคลับ พี่น้อง หาเทื่อเพิ่นมาพอดีถ่ายรูปถ่ายหยัง สถานที่หกแดงครับพี่น้อง มีตู้ตำแล้วก็บอกนี่เด้อ เอิ้นนี่เด้อ นี่นะครับ สถานที่ผมก็จอดรถ อยู่กองเขามีถนนพร้อมครับ ทั้งรถไถรถหยัง ก็กว่าสิเอาเข้าบ้านเขาเมียงมันก็สิค่ำสิดึก ปลูกต้นตากบครับพี่น้อง จัก แต่ว่ามันก็มีฮากอยู่ เช็คเบิ่งแล้วครับ นี่แหละครับ มีกองเฟียง ถึงว่าจะเฮ็ดสองกองหรือสิเฮ็ดกองเดียว เพราะว่าอยู่นี่ นี่แหละครับ สิกองน้อยๆแหลมๆไว้เทิงนี่แหละครับ พอหาเทื่อพี่น้องป้องไปเพิ่นมา พอดีมาถ่ายรูป หรือว่าอยากมาเล่นมาเที่ยว เฮ็ดกองเฟียงน้อยๆไว้จักอัน เสียดสองหรือเสียดหนึ่งก็บอกบ่ถืกแล้วครับ กกล้วยนี่ก็ปลูกไว้อยู่ ในตู้มาปลูกไว้ครับพี่น้อง ปลูกพอว่าบ่ให้มันดินซุดครับพี่น้อง สูงจากพื้นที่จากเหง้ากล้วยลงไปประมาณเมตรกว่าครับ เมตร 40 เมตร 50 แล้วครับ พี่น้อง นี่ครับ เฮ็ดกองเฟียงไว้ ว่าสิเฮ็ดกองหนึ่งหรือสองกอง พี่น้องเห็นดีจังไดก็จังคอมเมนต์มาเลยครับ นี่แหละครับ สถานที่บ่อนสิเฮ็ดเถียงนา อีกบ่โดนนะครับ สิค่อยสร้าง เพิ่นก็บ่ทันได้ว่างปานใด ช่วงนี้ก็อีกบ่โดนสิว่าสิมาเฮ็ดให้อยู่ มีตู้ตำมันกระเทียมแล้วๆ ไปพี่น้องไปเบิ่งนำกันเฮา สิพาไปหมักเนี่ย ย่างสู่กินครับ เอาละครับ พายุรุ่นสิเริ่มหมักเนี่ยย่างอันนี้แหละครับ เฮ็ดเนี่ยย่าง มีกระเทียมที่มีตู้ตำมานี่แหละครับ ไหนเนื้อ น้ำมันหอยครับพี่น้อง ใส่หน่อย ใส่หน่อยเพราะมันความนัวไปนำกัน รสดีครับ ใส่นำกัน นี่แน่นี่แน่ พร้อมนัว ชูรสใส่หน่อยหนึ่งครับพี่น้อง ขาดบ่ได้หรอกครับ ใส่หลายแซ่บหลายเพิ่นว่า ทีมงานผงชูรสเพิ่นบอกอยู่ ใส่หลายแซ่บหลายตัว น้ำปลาใส่เพียว่ามันสิได้เห็น ของพี่เขาเจียดีครับ หอมอีกแบบหนึ่งครับ ใส่น้ำปลา นี่ครับ เริ่มทำพิธีแล้วครับ กินง่ายนำกันเด้อพี่น้องเด้อ ป้า พ่อที่แซ่บๆนำกัน ป้าเพิ่นไปเลาะเบิ่งบ่เห็นเป็นตะขบเหี่ยวไปสิ ปลูกไว้อยู่ ปลูกไม้ เทิงอยากปลูกบักม่วงครับพี่น้อง มีตัวอยากปลูกต้นตะขบ พี่น้องว่าสิเอากกตะขบหรือเอากกม่วง เพราะว่าอยู่นี่ล่ะ พอยังรุ่นว่าสิเฮ็ดสองกองในกองเฟียงนั่น แต่ว่ามีตู้อยากได้สองสามกองพุ้นติ ก็เลยว่าจักสิเอาจักกองดี เพราะว่ายามนั้นมันก็สิบ่ได้มุมฉากดีแน่ อาเทื่อพี่น้องมาเยี่ยมมายามก็พอได้ถ่ายรูปถ่ายหยัง ว่าไปยามพญารุ่นมึงนะ ไปกินย่างปลานิลกันนะ ย่างเนี่ยมึงนะ มาครับ ปีใหม่พ้อกันเด้อครับเด้อ เอา มานี่ ได้เวลาแล้วครับ หมักให้มันเข้าจักหน่อย เข้าแล้วเด้ โอ้ รออีกหน่อยนึงครับ พี่น้องกัน เอา หมักเข้าเคี่ยว นี่แหละครับพี่น้อง หลังจากหมักเรียบร้อยแล้ว มีตู้เริ่มเอามาใส่ไฟเลยครับ อย่าฟ้าวไปใสมาใสเด้อครับพี่น้อง มากินย่างเนี่ย ติดมันนำมีตู้ นำพญารุ่นครับพี่น้อง เอ้ย มันสุกจักหน่อยกัน บ่เอาเฟียงขึ้นห่านซอยดอก บ่เอาแล้ว เอิ้นมากินซื่อๆครับพี่น้อง กินนำกัน ม่วนๆแซ่บๆ เอาถ่าข้าวเดียวเด้อครับเด้อ รอสิสุกพุ่นล่ะ ก็มากินนำกันครับ พี่น้องครับ เฮ็ดแจ่วต่อเด้ นี่ ถุงเพี้ยครับพี่น้อง สายตรงขมๆ เนี่ยย่าง ติดมันก็มีตู้ครับพี่น้อง เนื้องัว เนื้องัว โอ้ย นี่งัวแล้วเนาะ เอา มีเพิ่นก็ให้ย่างดีครับพี่น้อง หลายบ่ได้ดอก แต่ส่ำนี้ก็สิขมอยู่ ขมแล้ว เอานั่นใส่ ย่างแกะย่างย่าง นี่ ติดมือก็บ่มีพี่น้อง แกะติดออกยาก ถ่าคราวเดียวเด้อครับพี่น้อง เดี๋ยวเฮ็ดแจ่วคราวเดียว แต่กินนำกัน มีตู้ย่างสิสุกแล้วครับ ถ่าคราวเดียว ถ่าคราวเดียว บ่โดน บ่โดน อดใจรอคราวหนึ่ง เดี๋ยวสิมาซอยสู่กินเลยไหม เริ่มซอยเลยพี่น้อง ชิมมันนะ คำแรกแห้งมัน แซ่บๆ นำกันครับพี่น้อง 2 โมงกว่าสิเข้า 3 โมงเห็นนี่ก็แซ่บคือเก่าครับ มาแม่นมีตัว ซิม ซอยตัวน้อยนี่ตัวมันบ่แซ่บ ขม ขมสุดยอด โอ้ แซ่บบ่ ขมแซ่บพี่น้องแซ่บ ก็เขาว่าแม่นติ ซอยเร็วๆ เนี่ย หิวแล้ว ฮะ ไก่ก็ดื้อๆ เนาะ กิน กองเขาน้ำมันกันอยู่ตรงนี้ เอากองเขามา ติดติดมันแซ่บเดี๋ยว กองเขามานี่ละ น้ำมันรด เดี๋ยวเดี๋ยว สายตรงกินข้าวเคียงนี่รด เอาไปเลยดิ แซ่บเนาะ จะว่ามา แซ่บอยู่ เอา เรียบร้อยแล้วพี่น้อง ไปกินกับข้าว เอาเปลี่ยนเพิ่นเบิ่ง แซ่บๆ หอมๆ พี่น้อง ใส่เนี่ย มาพี่น้องเขา สุกแล้วเด้อ สิ 3 โมงแล้ว อย่างนี้ อย่างนี้ติดมันครับพี่น้อง มา แซ่บแซ่บ ครบเลยแล้วครับ เจ้าขมดีเดียว แซ่บปะ มา มันตัว เจ้าขมครับพี่น้อง มาเด้อพี่น้องเอ้ย มากินข้าวบัดนี้ เวลาคือ 3 โมง 3 โมง กินข้าวกับย่างมัน เนี่ย ติดมันนำไปยังรุ่นเด้อพี่น้องนะ มา ติดมัน แจ่วขมๆ นี่ปลาแดกบองมีตู้ครับ จีเขากินเยอะๆ มันขึ้นนี่ โอ้ย วันเท่านั้นเหรอ เขาไหมพี่น้อง นี่ปลาแดกบองครับ มีตู้เฮ็ดปลาแดกบอง แจ่วขมเขิงเนาะ จะว่าวะ ขมตายบ่เรื่องเหมือนกัน แซ่บ โหกันอยู่ เดียดกองเฟี้ยงอันเดียวคือสอง เพราะว่าอยู่นี่เนาะ กินหยังก็แซ่บฮอด 3 โมง สิลงเจียมปลาแดกบองมีตุ้ยเลย เนี่ยติดมันครับพี่น้อง หอมเนาะ จะว่าบ่ หอม เครื่องตะไคร้ กระเทียม กระเทียม บางคนใส่แต่ตะไคร้เด้อ บางคนมักใส่กระเทียม ผักห่อเหนียวนะ สูตรใหม่ของเรา เดี๋ยววันนี้ แซ่บๆ ครับพี่น้อง บ่ฮ้อน ข้อยสายตรง เนี่ยพอดีเนาะ แต่ว่าส่ำนี้ล่ะจัง ยำคำใหญ่ๆ คือเจ้ากัน ว่ามีตู้กินออกคำนี้แนวเนาะ มีรุ่นกินจังซี่ล่ะครับ เห็นตัวน้อยเลยมันบ่แซ่บ เห็นตัวใหญ่ๆ เสีย นี่เต็มปากเต็มคำเนาะพี่น้อง สิมาแนบสองแนบสามมันก็ผิดกันตัวแล้ว เอาใหญ่ๆ สิล่ะ มันยังแน่นอน ตัวนี้คือบ่ปาก ปกติมันมีตีนี่ แซ่บ 3 โมงบ่อยากเว้าเลย ไม่ตู้ แซ่บ มันเด้อพี่น้องเอ้ย อยู่รอเบิ่นเด้อว่าเตี้ย กินข้าวแล้วก็ไปเฟี้ยงหน้านำกันอีกตัวเตี้ย ไปเฟี้ยงหน้าเนาะพี่น้อง พร้อมแล้วล่ะ เฮ็ดงานก่อน แซ่บๆ ครับ ร้านนี้ติดมัน เนี่ยติดมันนี่ ย่างมันจวดๆ เนาะ จะว่าบ่ แซ่บ โอ้ ดี สุดแซ่บเลย ข้อยหางัวก็ว่ามันแซ่บคักอยู่เด้ กินไปกับบักเกาดิ โอ้ มันอยู่รอขึ้นสองเลย ลมแฮงพี่น้อง มื้อนี้ ท่าทางสิบ่แดดปานใดเนาะ มันจังได๋บ่ล่ะ เดี๋ยวต้องเฮ็ดงานอยู่ฮ่มตัว ปาดผ้าไปโดนตัว เห็นรุ่นกินคำใหญ่ๆ กินบ่หลายคำดูครับ กินเลย เมื่อวานมันแดด เมื่อวานนี่แดดอยู่เด้เนาะ จะว่าบ่ เดี๋ยว มื้อนี้เป็นมีลม มันหนาวเลย เลยงานเลย มันฟาร์มหมูอยู่ห่าง 300-400 เมตรนะครับ มันยังมี ข้าวเหนียวแซ่บๆ ครับ อันนั้น พ่อใหญ่รุ่นกินซะเถาะ ไปห่อคือเก่ากัน แต่พอบางหันห่อผัก แซ่บอยู่ มีใหญ่คือเก่ากัน มันจะไปยังหนอ ปัดห่อตับเนาะ จะมาบ่ คนเคยกินได้ก็ยืนกัน ดูอย่างพี่รุ่นเลี้ยงไว้เด้อครับพี่น้อง น้องจะเล่นจะแรงอยู่นี่ กล้วยมาทีละหวี ห้อยไปนำกกไม้รอนี่ครับ เพราะมันได้ฮ้องสู่พี่น้องเฮาฟัง เจ็บตา แต่เฮามีต้นมะขามแปรนกสิมาหลายเด้ มากินยามมันสุกไหม เดี๋ยวนี้ เป็นบ่ดีหน่อยหนึ่ง หนาม เนาะ ปลูกบักตะกบนี่ละ ก็บ่ม่วงก็แม่น มันมาบ่ อันบักตะกบนกมากินบ่ มา เด้ มาของคนพุ่นละกิน เนี่ยมันของหวานเนาะ มันสิเป็นตาติดบ่ล่ะ ต้นตะกบข่อย แม่ก็มัวอยู่ หดน้ำด้วยเด้อพี่น้อง เนี่ยค่อยติดเป็นเนาะ ปลูกใหม่ จังกกล้วยมันแค่นี้ ปลูกติดเลย เอาตอนเนี้ย ปลาแดกบองมันขึ้นนี่พี่น้อง ปลาแดกบองมีตู้แซ่บอีหลีเด้ ยอมรับ มันขึ้นจี้เขาปั่นไปไงหนึ่ง โอ้ ว่ะ หลวงพ่ออยู่สวยเนี่ย ไปกินข้าว 3 โมง ลงทีแรกว่าจับเทื่อละสามคนจังสิอิ่ม ก้มหิว มันสิเป็นกวางเขาน้อยค่ะแม่เพิ่น บ่ว่าแล้ว หิวมา หิวมา นำเอา นำเอาเด้อ จับตอนเดียวบ่พอใจเลยยันบ่อิ่ม จำบ่ทันใจเย็น ก้มหิว ก้มหิวธรรมดาเราก็เอา ชื่นชอบคลิปนี้ก็กดไลค์กดแชร์ด้วยครับ อีสานบ้านหน่อยครับผม ยังเหลืออยู่ครับพี่น้อง ไปกินนำกันอีกนะครับเด้อ คลิปนี้ฝากไว้เท่านี้แหละครับผม สวัสดีครับ